హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు వర్డ్ ఏమిటంటే బెల్చింగ్. దీని తెలుగులో త్రేనుపులు అని అంటారు. దీని డెఫినేషన్ ఎమిట్ గ్యాస్ నాయిస్లీ ఫ్రమ్ ద స్టమక్ త్రూ ద మౌత్. అంటే తెలుగులో కడుపు నుండి నోటి ద్వారా వాయువును శబ్దంతో విడుదల చేయండి. దీనికి సంబంధించిన కొన్ని ఫోటోలు చూద్దాం. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.